sorry. That's what big girls making money. That's why you're number one trying to you can see me on so much
이걸 결정할 때 지금 내가 상대방하고 같이 붙어 있느냐 아니면 내가 지금 상대방하고 떨어져 나가느냐라는 차이는 판단을 빨리 하셔야 돼요. 왜냐면 나갈 수 있는 타이밍이 완전 달라요. 안에 들어가서 내가 상대방 기다리겠다 하는 타이밍은 사실은 상대방 손이 나를 밀다가 상대방이 벽을 부딪히면 거의 대부분 뭐냐면 다리도 오픈해서 저를 밀기 시작해요. 그러니까 심리전이에요, 심리전. 굉장히 고도의 심리전을 잘 펼쳐줘야 돼요. 근데 이렇게 내가 딱 돼 있다 그러면 밑에 있는 사람은 훨씬 더 편해요. 왜? 잡아당길 게 있거든. 잡아당길 게 있고 그 다음에 내가 만약에 여기 가지고 싼다고 해도 상대방은 이 뒤에서 테크니까 스탠드업으로 바로 나가서 이루어 쓸수 있다는 자신감이 있기 때문에 그래서 이렇게 있으면 서 있으면 오히려 어떻게 하셔야 되냐면 상대방 골반을 컨트롤하려고 하죠. 그러니까 저희가 기본적으로 배울 때 여기 스케이프 할 때 핸스 하고 이렇게 들어가는 이게 가장 기본적인 거잖아요. 근데 기본적인 걸 해도 여러분 실수하는 게 뭐냐면 내가 상대방을 봐야 이렇게 안정감이 든단 말이에요. 상대방 본다고 해서 내가 상대방한테 할 수 있는 건 없어요. 하나도 없어요. 하나도. 왜? 이미 내 다리 묶여있고 내 무승이 다 묶여있는 현대 아파트 뭐예요? 여기서는 다 필요 없어. 그냥 45도 밖으로 상대방 위에만 쳐다보시면 돼요. 상대방이 이렇게 여기서 어떻게 하냐? 제 라펠 잡고 죽여야 돼요. 라펠. 근데 만약에 제 시선이 이렇게 가잖아요? 이렇게 가잖아요. 똑같이 버틸 수가 있어요. 근데 상대방이 팔 힘이 세거나 완전하게 뭐 여기 엄청나게 헬스하시는 순간적인 파워가 굉장히 세잖아요. 그런 분들한테는 이게 버틸 수가 없어요. 딸려간단 말이에요. 자, 딸려갔을 때 이제 그때라고 생각해 봅시다. 딸려갔어요. 딸려가면은 여기서 이런 식으로 막아주세요. 이런 식으로 막아주면 상대방은 뭐 할까요? 엘보를 밀어요. 엘보를 밀려고 할 때는 내가 가만히 있으면 밀려요. 자, 여기서 엘보 내려볼게요. 안 밀려요. 여기서 반대로 가요. 반대로 움직여. 이렇게 했는데 상대방한테 끌려갔어. 그러면 어떻게 하다가 물에 좀 나가주세요. 나가주시면 대부분 이렇게 밀어서 이렇게 빼려고 해요. 자, 한번 밀려고 할 때 어떻게 해요? 밀어주세요. 엘보만 내려주시면 돼요. 상대방이 계속 밀려고 해요. 왜? 상대방은 밀기 쉽다고 생각한 인간이라는 게 참 뭐냐면 본능에 따라 움직여요. 내가 만약 저기 먹이를 잡기 쉽다 라고 생각을 하면 저 먹이만을 바라보고 저기 먹이만을 먹기 위해서 저 먹이만을 죽이기 위해서 달려간단 말이에요. 다른 건 그 주변의 상황을 보지 않아요. 근데 얘가 얼마나 빠르게 달리고 얘가 얼마나 강화력이 좋은지 생각을 안 한단 말이에요. 나보다 약해 보이면 이 약한 것을 잡으려고 하는 인간 본성인 거예요. 그래서 이렇게 내리면 그래요? 그럼 상대방이 두 손을 잡고 좀 땡기려고 해요. 전 여기 잡고 하고 여기에서 잘 보세요. 뭐 이거 좀 이렇게 가시면 안 돼요. 이렇게 가시면 상대방한테 딸려갈 수밖에 없어요. 제가 힘이 세요. 근데 이건 이렇게 하잖아요. 그리고 제가 항상 말씀드렸지만은 내가 지금 상대방 몸을 이쪽으로 붙들었죠. 그러면 내가 나가야 될 곳은 어디? 반대쪽으로 나가야 돼. 같은 쪽으로 나가면 엉덩이만 뒤로 빼면은 상대방한테 공만 잡히기 때문에 그래서 하고 그 다음 여기 겨드랑이 있죠? 겨드랑이 하고 오케이? 자, 이거 한 번씩 와, 그래.
자, 기분하자 하는 거예요. 자, 근데 딱 들어왔어요. 잡아. 엘보 프레머 막. 이거 딱 잡았어요. 여기서 하시면 안 될 게 행동이 뭐냐면, 제가 이렇게 일어나는 순간 상대방한테 잡혀 놓으면 안 돼요. 그래서 어떻게 해야 되냐? 일어나지 않는 게 첫 번째 포인트. 두 번째 포인트는 상대방은 지금 거의 80%, 90% 나는 그거를 할 수 있다라고 믿음을 갖고 있어요. 믿음을 갖고 있다고. 이럴 때 실망감을 주면은 상대방한테 폭발하거든요. 그래서 어떻게? 밀어주고, 잡아만 주면은 하려고 해봐. 오히려 여기에서 이렇게 가서 그냥 목을 잡아주세요. 올라오시면 오히려 제가 상대방 더 중심을 잡을 수 있는 목을 제 컨트롤 하는 거거든요. 오케이. 됐죠? 여기 손바닥 끼세요. 손바닥 이런 식으로 있지 마. 손바닥 끼셔야 돼요. 지근하고 접지력이 좋아야만이 내가 상대방을 끌수 있는 걸 제가 막을 수가 있단 말이에요. 네, 그다음에 어떻게? 이렇게 가지 마세요. 이렇게 가는 건 도움이 하나도 안 돼요. 네, 상대방이 도움이 필요하다. 맞아요. 맞습니다. 근데 이건 아무런 느낌 없어요. 그리고 여기서 위로 올라가지고 아시겠죠? 이거 UFC나 MMA에도 굉장히 많이 나오는 기술이에요. 다들 될 줄 알고 기문화를 시도하다가 오히려 반대팔, 밑에 있는 팔이 프레임이 무너지면 굉장히 당황스러웠어요. 그만해 그만한테 내가 이거 한번 잡았는지 깔짝 밀고 나가요. 근데 이렇게 해서 한 번도 구조하고 예스도 구조하고 상대방이 계속 제 팔목을 잡고 있어요. 이거 굉장히 유용한 상황이에요. 왜냐면 이렇게 했다고 해서 내가 다 됐지 하고 올라가는 순간 상대가 몸을 비틀어. 몸만 비틀어. 이렇게 비틀면 제가 상대방한테 깔려서 왜? 내가 지금 상대방 내 몸이 상대방하고 탄력성이 연결되어 있는 부분이 그 체스트이기 때문에 상대방이 옆으로 딱 보는 순간 몸이 풀수가 이렇게 하고 상대방 옆으로 보는 순간 자 이렇게 됐을 때 내가 어떻게 해야 되냐 이때는 우선 내 몸을 좀 푸셔야 돼. 상대방 돌려고 해. 조이지 못하게
여기까지 가는데도 불구하고 내 몸이 지금 제 시선 여기에 있죠? 이쪽에 있으면 상대방한테 이쪽을 빨리 갈 수밖에 없어요. 근데 여기에서 제 시선은 이런 식으로 돌렸어요. 안 돼요. 여기는 상대를 이렇게 잡았다. 걱정하지 마세요. 이동 빼서 거기다 놓고. 네. 항상 나하고 상대방하고 붙어있다고 해서 그 모든 게 상대방 뜻대로 이루어지진 않아요. 지금도 제가 겨드랑이 밑으로 넣으라는 이유가 뭐냐면 상대방 지금 저를 잡고 못 나가게 하고 싶은 마음이 굉장히 커요. 왜? 자기가 원하는 포지션에 잡고 있기 때문에. 근데 여기서 이렇게 잡고 있는데 제가 여기 밀어봤죠. 저 공이 하나도 안 돼요. 여기 겨드랑이 이렇게 총으로 밀는 게 아니라 이런 식으로 하고 있으면 굉장히 편했습니다. 이게 간단해 보이지만 굉장히 중요한 팁입니다. 한 번씩 보여드릴게요. 가장 중요한 팁 하나 잘 드릴게요. 나와 상대방하고 연결될 때 상대방이 나를 컨트롤하거나 상대방 컨트롤하거나 대부분 사람들은 내 손바닥을 쓰거나 내 손을 쓰려고 합니다. 잡아야만이 어렸을 때 우리가 태어나자마자 그냥 쉽게 하는 게 전쟁이에요. 어린아이들 신생아를 보면 손 잡고 있으면 절대 안 하거든요. 그만큼 인간의 본능이란 말이에요. 내가 뭔가 이렇게 갇혀있다고 해서 이런 거 하지 말고 자꾸 당기지 말고 갇혀있으면 나가려고 해야 되죠. 나간다는 건 뭐예요? 상대방이 나하고 가까워지는 걸 막아야 돼요. 오히려 당겨서 상대방 가까워지는 걸 더 만들면 안 된다는 뜻이에요. 그러네. 이 잡는 행위가 여기에서는 필요가 없어요. 여기에서는 여기서부터 여기까지 제가 항상 말씀드리는 거 프레임을 이용하라고. 그러니까 상대방은 저를 잡아 당기려고 해요. 여기에서도 손으로 버티는 게 아니라 엘보로 버티는 거예요. 만약에 오픈이 됐어요. 오픈이 됐으면 손으로 미는 게 아니라 엘보로 미는. 손으로 미면 여기서 자칫 잘못하다가는 그렇죠. 근데 엘보로 하면 이걸 민다고 해도 미끄러져요. 지금 이렇게 있으면 밀어버려요. 나가지는데 미끄러져서 계속 유지가 돼. 이거는 넣었어. 네, 이렇게 볼게요. 그래서 유지가 되죠. 지금 공략이 저도 똑같이 습관화가 되죠. 엘보 어디에 있으면 골반에 있죠. 이런 거 있으면
엘보를 많이 쓰려고 하죠. 내 손목, 손의 힘을 믿는 게 아니라 이 프레임의 힘을 믿는 거죠. 아시겠죠? 자, 원, 투, 쓰리. 프레임을 이용하려면 내 상체가 이렇게 돼 있어요. 상체가 살아있어요. 살아있는 상태에서 프레임 하는 거 이렇게 생각해요. 그래서 여기까지 할게요. 취미생활을 정말 좋은 것 같습니다. 취미생활을 꼭 하나씩 어려움이 걸려줘요. 인간이 가장 어려울 때가 어려울 때예요. 인간이 가장 시작하는 어려움이 인간은 내 주변에 어떤 사람들이 있느냐에 따라서 내가 지금 버티냐 버티냐 차이가 나. 취미생활을 하면서 그 환경을 밟은 모습이 그러다 보면 자기 스스로 그렇게 합니다. 진짜